చూసిన ద్వారకామాయికి అమీరు శక్తరు చేసెను చందనోత్సవం. ఓం శ్రీ సాయిరాం. షిరిడీలో శ్రీరామనవమికి జరిగేటువంటి ఉత్సవాల్లో మరొక ఉత్సవము చందనోత్సవం. బాబా శరీరంతో ఉన్నటువంటి రోజుల్లో ప్రారంభమైనటువంటి ఉత్సవంలో ఈ చందనోత్సవాన్ని అమీర్ శక్కర్ ప్రారంభించారు. అమీర్ శక్కర్ ఈ చందనపు ముద్దను తలపైన పెట్టుకుని షిరిడీ అంతా ఊరేగించి ఆ తర్వాత బాబాకు కొంచెం చందనం రాసి మసీదులో ఉన్నటువంటి నింబారుకు ఆ చందనాన్ని రాసేటువంటి కాలక్రమంలో మహాసమాధి సందర్భంగా జరిగినటువంటి కొన్ని పరిణామాల నేపథ్యంలో వారు ఈ చందనోత్సవానికి అమీర్ శక్కర్ దూరమయ్యారు. అప్పటి నుంచి కూడా అబ్దుల్ బాబా దీన్ని కొనసాగిస్తూ వచ్చారు. ఈరోజు మనం అబ్దుల్ బాబా కాటేజీలో ఉన్నాం. అబ్దుల్ బాబా కాటేజీలో ఇక్కడ చందనోత్సవానికి సంబంధించినటువంటి చందనం సిద్ధం చేయడం జరుగుతుంది. అదేవిధంగా ద్వారకామయిలో సమాధి మందిరంలో రెండు చోట్ల కూడా బాబాకు ఇవ్వడానికి కావలసినటువంటి వస్త్రాలు, మిఠాయి, అదేవిధంగా పూలమాల ఇవన్నీ కూడా సిద్ధం చేశారు. ఈ చందనోత్సవానికి సంబంధించినటువంటి విశేషాలను తెలియజేయడానికి అబ్దుల్ గనియా పఠాన్ గారు మనతో ఉన్నారు. వారిని అడిగి తెలుసుకుందాం. సందల్ ఉరుస్ శ్రీరామనవమికి దిన్ జో మనానా షురువా ఏక్ సద్భావన और सबका मालिक एक जो बाबा ने अपने भक्तों को मंत्र दिया उसका प्रतीक है. आज उस जमाने में अमीर शक्कर बोल के जो कोराले के एक साई भक्त थे उन्होंने ये उत्सव का पूरा नियोजन करते थे और उन्होंने ये उत्सव को मनाया. उसके बाद में साई बाबा के जो परम सेवक थे हाजी अब्दुल बाबा उन्होंने इस उत्सव को अखंड 1954 तक अखंड शुरू रखा. आज भी हाजी अब्दुल बाबा के झोपड़ी से इस उत्सव को शुरुआत होती है. हम सब हाजी अब्दुल बाबा के परिवार के सदस्य है और आज भी बाबा ने जो शिकवणूक दिया है उस शिकवणूक के अनुसार हम सभी लोग यहाँ पर ये उत्सव बहुत सद्भावना से और बहुत भक्तिभाव से मनाते हैं. यहाँ पर इस उत्सव के अंदर सभी हमारे हिंदू मुस्लिम भाई इकट्ठा होते हैं और इस उत्सव को हाजी अब्दुल बाबा के झोपड़ी से शुरुआत होती है. यहाँ से इस उत्सव को सवाद्य मिरोनुक जुलूस पूरे गांव में निकाला जाता है. इसके अंदर ये चंदन का लेप रहता है, उसी प्रकार ये वस्त्र और फ्लावर्स और प्रसाद मलिदा न्याच ये सब ये प्रोसेशन के अंदर निकाला जाता है. ये प्रोसेशन पूरे गांव से पालकी रोड से द्वारका माई मस्जिद में आता है. द्वारका माई मस्जिद में आने के बाद वहाँ पे फिर हाजी अब्दुल बाबा के परिवार के हम लोग सभी सदस्य और साई भक्त ये पूरा चंदन का जो लेप है ये पात्र को और ये वस्त्र जो फ्लावर्स सब न्याज और मलिदा है इस सब को मेंबर के पास रखते हैं. मेंबर के पास रखने के बाद उसके ऊपर फातिहा पढ़ते हैं. फातिहा यानी प्रार्थना होती है. समस्त मानव जाति के कल्याण के लिए प्रार्थना किया जाता है. वो प्रार्थना होने के बाद वो चंदन का लेप जो है वो मेंबर को और मस्जिद द्वारकामाई मस्जिद के दीवारों पे ऐसे पंजे लगाए जाते हैं. उसी प्रकार बाबा की जो वहाँ पे प्रतिमा रखी है बाबा की प्रतिमा को लगाते हैं और वहाँ से फिर हम लोग साईं बाबा के समाधि मंदिर में जाते हैं और वो चंदन का लेप जो है साईं बाबा के समाधि को लगाते हैं पूरी समाधि को. इसके अंदर साईं बाबा संस्थान के जो मंदिर प्रशासन है, सिक्योरिटी विभाग है और ग्रामस्थ जो हिंदू मुस्लिम सब इकट्ठा होकर ये उत्सव को मनाते हैं. चंदन का लेप समाधि को लगाने के बाद फिर अलग अलग कलर के जो वस्त्र रहते हैं, ऑरेंज कलर का वस्त्र रहता है, ग्रीन कलर का रहता है, उसके कुछ वस्त्र के ऊपर ओम साई बाबा लिखा रहता है, कुछ वस्त्रों पे कलमा लिखा रहता है. ये सभी वस्त्र साई बाबा की समाधि पे बाबा को पेश करते हैं. प्रसाद नैवेद्य बाबा को पेश किया जाता है. इसी प्रकार ये संदल उत्सव साई बाबा के ज़माने से आज भी परंपरा हाजी अब्दुल बाबा के परिवार के हम लोग सदस्य और सभी साई भक्त मिलके यहाँ पे मनाते हैं और इसको सर्वधर्म संभाव और सद्भावना का प्रतीक माना जाता है. चंदनम अंटेने चलवा बाबा नी वद्दकु वच्चेटुवंटि बिड्डलंदर्नी कूडा चल्लगा चूडु नुव्वु सर्वमत धर्मान्नि सर्वमत सम्मेलनान्नि సమర్థవంతంగా ద్వారకామయిలో ఆ మస్జిద్లో కూర్చొని నీ భక్తులకు బోధించావు, అదేవిధంగా నువ్వు ఆచరించావు. కాబట్టి సర్వమత సమ్మేళనం కోసం చేసేటువంటి ఈ చందనోత్సవం
చందనోత్సవానికి సంబంధించి వారు చెప్పినట్టు సర్వమత ధర్మాలు సర్వమత సమ్మేళనం ఎంత అద్భుతంగా వారు కొనసాగిస్తున్నారంటే, వారు ఇచ్చేటువంటి ఈ వస్త్రాల్లో కాషాయం ఉంటుంది. కాషాయం హిందువులకు సంబంధించినటువంటిది. అదేవిధంగా ఆకుపచ్చ వస్త్రం ఉంటుంది. ఒక దానిపైన ఓం సాయి అని చెప్పి రాసి ఉంటుంది, మరొక దానిపైన కల్మా రాసి ఉంటుంది. అంటే బాబా చెప్పినట్టు ఎవరి ధర్మంలో వారు ఉండాలి, ఎవరి ధర్మాన్ని వారు గౌరవించుకోవాలి, గౌరవించుకుంటూ సర్వమానవ సౌభ్రాతృత్వంతో అందరూ జీవించాలని చెప్పినటువంటి దాన్ని ఇప్పటికీ కూడా మేము కొనసాగిస్తున్నామని చెప్పి వారు తెలియజేయడం జరిగింది. నిజంగా ఆ రోజు బాబాతో ఉన్నటువంటి భక్తుల యొక్క నిబద్ధత, అమీర్ షక్కర్ కొరాలలో ఉండేటువంటి వాడు, కొరాల నివాసి, కొరాల నుంచి ప్రతి ఏడాది కూడా శ్రీరామనవమికి అంగరంగ వైభవంగా కొరాల నుంచి ఇక్కడి వరకు కూడా అమీర్ షక్కరు చందనపు ముద్దను నెత్తిన పెట్టుకొని తీసుకొచ్చేటువంటి వారు. కానీ ఆ సాంప్రదాయాన్ని పోకుండా అబ్దుల్ బాబా మహాసమాధి అయినప్పటి నుంచి కూడా వారు, అబ్దుల్ బాబా సమాధి అయ్యేంత వరకు కూడా ఇక్కడ ఆ చందనోత్సవం జరగాలని, ఆ తర్వాత ఈ చందనోత్సవాన్ని తన వారసులు దాన్ని కంటిన్యూ చేయాలని చెప్పి చెప్పడంతో వీరు ప్రతి ఏడాది కూడా ఎంతో నియమ నిబద్ధతతోటి, అంతేకాదు కేవలము ఈ చందనోత్సవం అనేటువంటిది ఒక ముసల్మాన్లకు సంబంధించినటువంటిది కాదు, హిందువులు ముస్లింలు గ్రామస్తులు అందరూ కలిసి ఈ చందనాన్ని ఊరేగింపుగా తీసుకెళ్ళి మొదట ద్వారకామయిలో దీన్ని ఈ బాబా నింబార్కు హస్తం రూపంలో రాస్తారు. ఆ తర్వాత ఇదే చందనాన్ని బాబా చిత్రపటం వద్ద రాస్తారు. ఆ తర్వాత సమాధి మందిరంలోకి వెళ్ళి సమాధికి ఈ చందనపు లేపనాన్ని రాయడం జరుగుతుంది. షిరిడిలో జరిగే శ్రీరామన ఉత్సవంలో మరొక అద్భుతమైనటువంటి ఘట్టము శ్రీరామ కీర్తన. శ్రీరామనవమి సందర్భంగా 3 రోజుల పాటు ఈ రామకథను నిర్వహించడం జరుగుతుంది. ఇప్పటికీ కూడా షిరిడి గ్రామస్తులు, పరిసర ప్రాంతాల్లో ఉన్నటువంటి వారు ప్రత్యేకంగా ఈ కథ వినడానికి షిరిడికి చేరుకుంటారు. ప్రస్తుతము టెంపుల్ కాంప్లెక్స్ బయట ఉన్నటువంటి శతాబ్ది మండపంలో ఈ కథను నిర్వహిస్తున్నారు. 1912 సంవత్సరంలో షిరిడిలో శ్రీరామనవమి ఆరంభమైనప్పుడు శ్రీరామ జన్మోత్సవ కథను జోగేశ్వర్ భీష్మ చెప్తారు. ఆ తర్వాత సతారా జిల్లా నుంచి వచ్చినటువంటి కీర్తనకారు చెప్తారు. ప్రతి ఏడాది కూడా శ్రీరామనవమికి ప్రత్యేకంగా హరిదాసును తీసుకురావడము కష్టమవుతుంది. అందుకని బాబా ఈ రామకథ చెప్పేటువంటి బాధ్యతను శ్రీ దాస్గన్ మహారాజ్కి ఇస్తారు. అప్పటి నుండి ఇప్పటి వరకు దాస్గన్ మహారాజ్ గారు శరీరంతో ఉన్నంతకాలము వారు. ఆ తర్వాత దాస్గన్ మహారాజ్ గారు ఏర్పాటు చేసినటువంటి ఆ కీర్తన సాంప్రదాయంలో ఉమ్రిలో ఉన్నటువంటి దాస్గన్ మహారాజ్ సంస్థానికి సంబంధించినటువంటి ఆ సంస్థానంలో ఉండేటువంటి కీర్తనకారులు ఆ బాధ్యతను నిర్వహిస్తారు. దాదాపు 10 సంవత్సరాలుగా దాస్గన్ మహారాజ్ కీర్తన సాంప్రదాయంలో శిక్షణ పొందినటువంటి విక్రమ్ నాందేడ్కర్ గారు షిరిడిలో రామకథ చెప్తారు. ప్రతి శ్రీరామనవమికి కూడా వారు ఎప్పుడు కథ చెప్పినా సరే వారిలో ఒక భావోద్వేగం కనిపిస్తూ ఉంటుంది. రాముడి కథ చెప్పేటప్పుడు ఎంత అద్భుతంగా లీనమైపోతారంటే, అక్కడ కూర్చొని ఉన్నటువంటి జనాన్ని చూస్తే మనకు అర్థమవుతుంది వారు ఎంత అద్భుతంగా కథను వినిపిస్తున్నారనేటువంటిది. ఆ కథ వెనుకాల కూడా దాస్గన్ మహారాజ్ గారు ఉంటారు. దాస్గన్ మహారాజ్ గారు శ్రీరామనవమికి బాబా ప్రత్యేకంగా నువ్వే కీర్తన చేయాలనంటే, శ్రీరామనవమి రోజు జనరంజకంగా ఏ విధంగా కథ చెప్పాలని చెప్పి వారు ప్రత్యేకంగా ఒక పుస్తకాన్నే రాసుకున్నారు శ్రీరామ కథ కోసం. ఇప్పటికీ కూడా విక్రమ్ నాందేడ్కర్ గారు దాస్గన్ మహారాజ్ గారు రాసినటువంటి
ఆ పుస్తకంలో నుంచే వారు కథను చెప్తారు. కథను చెప్పడం ఆరంభించి మధ్య మధ్యలో రామకథకు సంబంధించినటువంటి కీర్తన అద్భుతంగా చేస్తారు. శ్రీ దాసగన్ మహారాజ్ గారు రాసినటువంటి ఒక మాట ప్రతిసారి కూడా విక్రమ్ నాందేడ్కర్ గారు చెప్తూ భావోద్వేగానికి లోనవుతారు. త్రేతాయుగంలో జనుల ఉద్ధరణకు ధర్మస్థాపనకు అవతరించినటువంటి శ్రీరామచంద్రమూర్తికి కష్టాలు తప్పలేదు. కలియుగంలో దీనజనుల ఉద్ధరణకు అవతరించినటువంటి శ్రీ సాయిబాబాకు కష్టాలు తప్పలేదు. ఈ రెండు అవతారాలు కూడా తాము కష్టపడుతూ తమను ఆశ్రయించి తమను స్మరించేటువంటి భక్తులను సుఖపెడుతూ ఉన్నారు. ఈ రెండు అవతారాల్లో ఉన్నటువంటిది ఒకే సారమని చెప్పి చెప్తూ భావోద్వేగానికి లోనవుతూ ఉంటారు. బుద్ధిమతాం వరిష్టం దశా మారుతి రాయాలా రామచంద్రాన్ని ఆజ్ఞాదిని అంటే హనుమంత 14 వర్ష పర్యంత భరతాన్ని అయోధ్యతో రాజ్య చేయాలి. హళూ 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 త్యా రాజ్య విలాసాచి భోగ విలాసాచి కదాచిత సవయ ఝాలేలీ అసేల్. మలా విశ్వాస ఆయ మీ జెవడ చాంగలే కేలా అసత తెవడచ ఉత్తమ రాజ్య భరతాన్ని సుద్ధా కేలా అసల పాహిజే. అని జర భరతాలా త్యా రాజ్యాచి అభిలాష అసేల్ తాపన ఇథున్ జాయలాచ నకో మీ పరత జాయలా తయార. అని మనవన్ హనుమాన్ 40 మధ్య రామచంద్రాన్ని హనుమంతాచా గౌరవ కర్తానా కుట్ల విశేషం వాపర్లే काय म्हणतात तू कसा आहेस हनुमंताला म्हणतात. आपण विशेषण द्यायचं म्हणजे थोडा मोठा देतो का ते काय विशेषण वापरलं रामचंद्रांनी तुम मम प्रिय भरत ही सम भाई लक्ष्मण सम भाई म्हणले का कोणी लेखले. త్రేతాయుగంలో అవతరించినటువంటి శ్రీరామచంద్రమూర్తి అనేక వేల సంవత్సరాలు ధర్మస్థాపన చేసుకుంటూ జనులను ఉద్ధరించారు. అదేవిధంగా సాయి అవతారం కూడా దీనజనుల ఉద్ధరణ కోసం వచ్చి ఇప్పటికీ కూడా వారు వారిని ఆశ్రయించినటువంటి వారిని ఉద్ధరిస్తూనే ఉన్నారు, ఆనంద పెడుతూనే ఉన్నారు, సుఖ పెడుతూనే ఉన్నారు. ఇటువంటి అద్భుతమైనటువంటి సారం అక్కడ జరిగేటువంటి కీర్తనలో ఉంటుంది. మీ రాజాచి అసున లాడకి శ్రేష్ఠ భాగ కవచిలా కథా జిలా హనుమని కై కై హే పిండ సభి భావరా సహజ గతి మర చాంబరిలా మగదోహి పునర్ राजाची लाडकी राणी मी आहे, पट्ट राणी मी आहे, तर आधी मला जायला पाहिजे होत. हा राग कैकेयीनी मनामध्ये झाला आणि माझ्या सौतीचं उरलेलं मला नको म्हणून तिने जे पायसाचं पात्र तिच्या हातामध्ये दिलं होतं ते भिरतीच्या आकाशामध्ये दिले. శ్రీరామనవమి రోజు సరిగ్గా మధ్యాహ్న హారతికి ముందు రామజన్మోత్సవాన్ని చేస్తారు. కీర్తన చెప్తూ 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 రామజననం దగ్గర కీర్తనాకారుడైనటువంటి విక్రమ్ నాందేడ్కర్ అక్కడ ఆపుతారు. ఆపి రాముడి యొక్క గుణగణాలను వర్ణిస్తూ నీలిమేఘ శ్యాముడి యొక్క అందాన్ని ఆనందాన్ని శ్రావ్యంగా కీర్తన రూపంలో వారు పాడతారు. శబరి విచారి
శ్రీరామనవమి రోజు షిరిడీలో సంస్థాన్ వారు ఏర్పాటు చేసినటువంటి ఊయల ఎంత సుందరంగా ఉంటుందంటే అది వెండి ఊయల. ఆ ఊయల్లో చిన్న బాలరాముణ్ణి పడుకోబెడతారు. నేను కూడా ఎప్పుడు కూడా ఆ ఊయల్లో ఉన్నటువంటి బాలరాముణ్ణి ఎప్పుడు చూడలే. ఇంతకు పూర్వము కీర్తన సమాధి మందిర ప్రాంగణంలో నిర్వహించేటువంటి వారు. అప్పుడు ఊయలను అల్లంత ఎత్తున కట్టి ఉంచేటువంటి వారు. అందులో ఉన్నటువంటి రాముడు ఎవ్వరికి కనిపించేటువంటి వారు కాదు, బాలరాముడు. కానీ ఈసారి శతాబ్ది మండపంలో అంటే సమాధి మందిరం ప్రాంగణం బయట కీర్తన పెట్టడంతో బాలరాముణ్ణి నేను చూడడమే కాదు మీరందరూ చూసేటువంటి భాగ్యం ఆ రోజు కలిగింది. బాలరాముడి యొక్క జననం సందర్భంగా చక్కటి వెండి ఉయ్యాలను అక్కడ ఏర్పాటు చేస్తారు. 1912 జోగేశ్వర భీష్మకు శ్రీరామ జన్మోత్సవం చేయాలనేటువంటి సంకల్పం రాగానే ఆ విషయం రాధాకృష్ణాయికి కాకామహాజని చేరవేయగానే ఆవిడ వెంటనే ఊయల సిద్ధం చేసి పంపించేస్తుంది. రాధాకృష్ణాయి ఆ రోజు కట్టినటువంటి ఊయల శ్రీరామ జన్మోత్సవానికి నాంది. ఈరోజు కూడా ఎంత సుందరంగా ఊయలను తయారు చేస్తారంటే బాలరాముడి యొక్క శరీరానికి ఎటువంటి ఇబ్బంది ఉండకుండా మల్లెపూలతో పక్క వేస్తారు. మల్లెపూల పరుపు వేసి శ్రీరామచంద్రమూర్తిని అందులో పడుకోబెట్టి ఇటు పక్కన రామాఫలం, మరొక పక్కన మామిడి పండు, కొబ్బరికాయ ఇవన్నీ కూడా ఊయల్లో ఏర్పాటు చేస్తారు. అక్కడ కీర్తన జరుగుతుంటే ఊయలలో ఉన్నటువంటి రాముడు ఆ కీర్తనను వింటున్నాడా అనేటువంటి అనుభూతి ఆ రాముణ్ణి చూస్తే మనకు అదే భావన కలుగుతుంది. माधानि सर्वेता भाला अवतीर्ण जानकी नाथ राधाधिराज रामचंद्र भगवान की रघुपति राघव राधन सीतारामन सीता रघुपति रघुपति राघव కీర్తన రామజన్మోత్సవానికి చేరుకోగానే సంస్థాన్ ఉన్నతాధికారులు రాముడి యొక్క ఊయలను ఊపుతారు. ఆ ఊయల ఊపడానికి కూడా మల్లెపూలతో కూర్చినటువంటి తాడును ఏర్పాటు చేస్తారు. ఇంత అద్భుతంగా రామజన్మోత్సవం అక్కడ జరుగుతుంది. సద్గురు శ్రీ సాయినాథ్ మహారాజ్ చర్య గారు అని ఆచార్య విషయాభూర్తా యా ఠికాణి పూర్ణ గారా, మీ రామచంద్రాంచా ఆదర్శహి ఆమ్యా జీవనామధ్ కాయం రావా ఇయా నిమిత్తాన్ని ప్రార్థన కరు అని పూర్ణ గారా. సద్గురు దాసగురు మహారాజ్ కీ జయ, స్వామీ వరదానంద మహారాజ్ కీ జయ, జయ జయ రఘువీర సమర్థ నమః పార్వతీ పతే హర హర మహాదేవ. సచ్చిదానంద సద్గురు సాయినాథ్ మహారాజ్ కీ, భారత మాత కీ.
శ్రీరామనవమికి షిరిడీలో మనం చూడాల్సినటువంటి మరొక అద్భుతమైనటువంటి ఉత్సవం జెండా ఉత్సవం. కొండాజీ సుతార్ ఇంటి నుంచి ఈ ఉత్సవం ప్రారంభమవుతుంది. ఎందుకంటే ఆ రోజు ద్వారకామయ్యలో బాబా ముందు దాము అన్న, నిమోన్కర్ ఇద్దరు కూడా వారి పతాకాలను వారి పాదాల వద్ద ఉంచి వాటిని కొండాజీ సుతార్ ఇంటికి తీసుకొచ్చేవారు. కొండాజీ సుతారు అడవిలోకి వెళ్ళి దాదాపు 30 నుండి 40 ఫీట్ల ఎత్తు ఉన్నటువంటి కొయ్య కర్రలను తీసుకొచ్చేటువంటి వాడు. వాటికి జెండాలను కట్టి ఉరంతా ఊరేగించేటువంటి వారు. ఇప్పుడు కూడా జెండా ఉత్సవం అదే మాదిరిగా జరుగుతుంది. శ్రీరామనవమి రోజు సమాధి మందిరంలో బాబా సింహాసనం దగ్గర ఒక నిషాన్ని ఏర్పాటు చేస్తారు. నిషాన్ అంటే జెండా. ఆ జెండాను సంస్థాన అధికారులు బాబా యొక్క ప్రతిరూపంగా కొండాజీ ఇంటికి తీసుకొస్తారు. నిషాన్ రూపంలో వచ్చింది సాక్షాత్తు బాబానే అని చెప్పి ఆ నిషాన్ కర్రకు పాదాభిషేకం చేస్తారు. ఆ తర్వాత ఆ నిషాన్ ముందుకు కదులుతూ ఉంటే నిమోన్కర్ దాము అన్నాల పతాకాలు ఆకాశంలో రెపరెపలాడుతూ కొండాజీ ఇంటి నుంచి సమాధి మందిర ప్రాంగణానికి చేరుకుంటాయి. సమాధి మందిర ప్రాంగణానికి చేరుకున్న తర్వాత మరలా ఆ రెండు జెండాలు ద్వారకామయ్య వద్దకు వస్తాయి. మరొక వైపు నుంచి సంస్థాన అధికారులు సమాధి మందిరం నుంచి బాబా చిత్రపటాన్ని, బాలరాముడి చిత్రపటాన్ని తీసుకొని ద్వారకామయ్యకి చేరుకుంటారు. ద్వారకామయ్యలో బాబాకు బాలరాముడికి హారతి ఇచ్చి అక్కడి నుండి రథోత్సవాన్ని ప్రారంభిస్తారు. ఆ రథం ముందు జెండాలు వెళ్తూ ఉంటాయి, వెనకాల రథం వెళ్తూ ఉంటుంది. ఇక సాయంత్రం నుండి రాత్రి వరకు కూడా షిరిడీపురం అంతా కూడా కోలాహలంగా మారిపోతుంది. నిజంగా షిరిడీలో శ్రీరామనవమి ఉత్సవం ఒక అద్భుతమైనటువంటి ఘట్టం. ఈ అద్వితీయమైనటువంటి మహాఘట్టాన్ని చూసేటువంటి అదృష్టం కలిగించినటువంటి శ్రీ సాయినాథ్ మహారాజుకు మరొకసారి వేల వేల ప్రణామాలతో, వేల వేల కృతజ్ఞతలతో ఓం శ్రీ సాయిరామ్. జోగేశ్వర భీష్మ సంకల్పానికి సామర
ఉత్సవం శిరిడిలో శ్రీరామచంద్ర జన్మోత్సవం. శిక్షలు లేని శరణాగతి సౌదం.